몇 년 전의 이야기. 옛날에 제가 살고 있던 마을에는 조그마한 산이 있었습니다. 그 산의 정상엔 곡신의 신을 섬기기 위해 세워져 있던 신사가 있었고, 산 중턱엔 방공호와 오랫동안 방치해둬서 못쓰게 된 우물과 산소가 있었습니다. 어린아이들에겐 공포의 장소였습니다. 제가 고등학생이 되던 시절엔 3명의 친구들과 담력시험용으로 그 산으로 가보기로 했습니다. 일단 저는 친구인 A와 함께 한낮에 그 산으로 들어가 먼저 둘러보기로 했습니다. A는 귀신의 존재를 전혀 믿지 않기 때문에 이런 담력시험에도 겁을 먹지 않는 타입이었어요. 먼저 산 중턱을 돌아봤습니다. 잡초들로 둘러싸인 낡은 우물의 위에는 두꺼운 통나무로 만들어진 뚜껑과 그 위에 커다란 바위가 얹혀져 있었고, 그 모든 것을 철사가 둘러싼 채 떨어지지 않도록 묶어두고 있었습니다. 우리들은 그때 어째서 그 우물의 입구가 그렇게 완고하게 봉인이 되어져 있었는지 더욱더 많은 생각을 해봤어야 했습니다. 그 다음은 그 담력시험을 그만뒀어야 했고요. 우리들은 산의 정상에 위치한 신사까지 올라가서 담력시험용 종이 조각들을 곳곳에 숨겨둔 후 예비조사를 마쳤습니다. 밤 12시가 되자 친구들이 모두 모였습니다. 일단 모두 함께 산 중턱까지 올라가서 라이트를 든 채 방공호와 산소들을 비춰가며 주변을 둘러보았습니다. 모두들 굉장히 흥분한 상태였습니다. 그리고 낡은 우물이 있는 곳까지 도착했습니다. 저를 포함한 모두가 그 안을 볼 심산이었습니다. 예비조사를 했을 때 철사가 둘러싸여 있던 것을 나와 친구가 봤기 때문에 펜치를 챙겨왔습니다. 저는 녹슨 철사를 직접 잘랐습니다. 바위를 둘러싼 철사를 다 잘라내고 나자 이번엔 모두가 협력해서 그 바위를 들어 올렸습니다. 하나 둘이라는 구호와 함께 바위를 들어 올린 후 던진다라는 말과 함께 바위를 우물 주변에 던졌습니다. 바위를 치운 후 뚜껑을 라이트로 비춰보니 우리 모두 이라는 느낌으로 입을 닫았습니다. 통나무 뚜껑엔 부적들이 잔뜩 붙어져 있었습니다. 밝았던 분위기는 빠른 속도로 식어버렸습니다. 모두의 텐션이 한 레벨 밑으로 내려간 듯한 느낌이었습니다. 그때 A가 무서워라 이렇게 슬쩍 장난스럽게 이야기하자 그제서야 모두들 야, 완전 대박인데? 이런 식으로 대답하며 다시 분위기가 밝아졌습니다. 그러나 저와 다른 한 명의 친구는 완전히 겁을 먹어버린 상태였습니다. 바위나 뚜껑을 치워버릴 때도 그것을 말리진 않았지만서도 지금 당장 그것들로 우물 입구를 막아버리고 싶었습니다. A와 그 친구들은 통나무 뚜껑을 들어올려 그것마저도 던져버렸습니다. 그리고 우물 안을 살펴보았습니다. 그걸 본 저와 친구도 조심조심 우물 안을 보았습니다. 우물 속은 암흑뿐이었고 후레쉬로 비추려고 해도 아무것도 보이지 않았습니다. 우물 안은 쌓일 정도로 차가웠고 냉기가 밑에서부터 올라오고 있었습니다. 모두들 우물 안으로
소리를 크게 지르면서 그 안을 자신들의 목소리로 울리게 만들면서 즐겁게 놀고 있었습니다. A는 그 안으로 침까지 뱉었고요. 목소리가 잘 울리는지 알기 위해 귀를 기울이고 있으니 안에서부터 이라는 소리가 들려왔습니다. 모두들 황당해하는 표정을 하고 서로를 바라보았습니다. 한동안 조용해진 우리들은 다시금 귀를 기울였습니다. 다시금 우물 안에서부터 방금보다 더 확실하게 이런 소리가 들려왔습니다. 야, 이 소리 뭐야? 이렇게 누군가가 말했습니다. 그때 저는 문득 방금 던져져 버린 뚜껑으로 시선을 옮겼습니다. 그리고 저는 보고 말았습니다. 뚜껑의 뒷면에 새겨져 있는 수 없는 양의 손톱 자국을. 그것을 본 저는 바로 이해했습니다. 이 우물 안에는 뭔가가 있다는 것을. 그리고 지금 우물의 밑바닥에서부터 지상으로 무엇인가가 기어 올라오고 있다는 것을. 온몸으로 비명을 지르며 저는 그곳으로부터 필사적으로 도망쳤습니다. 그런 제 행동에 놀란 모든 친구들이 저를 따라 달려가며 그 장소에서부터 빠르게 도망갔습니다. 그 후에 역 앞에 위치한 패밀리 레스토랑으로 들어가 제가 알아차린 것에 대해 이야기를 나누기 시작했습니다. 모두들 얼굴이 새파래졌습니다. A는 여전히 신용이 가지 않는지 그 손톱 자국을 확인하러 모두에게 가자고 제안했으나 그와 함께 가지 않겠다고 거절해온 바람에 확인을 할 수는 없었습니다. 그 후에 해산하기에는 기분이 여전히 나빠 A의 집으로 놀러 가기로 했습니다. 그의 집에 도착해 A의 방으로 들어가 불을 켠 후 문을 닫은 순간 A가 비명을 질렀습니다. 방문의 뒷면에는 수많은 손톱 자국이 새겨져 있었기 때문에. 그리고 방문 주변에는 털같이 생긴 무언가가 떨어져 있었습니다. 우리들은 그 다음날 새벽에 바로 신사로 가서 재령의 의식을 치렀습니다. 다행히도 그 후에는 아무 일도 일어나지 않았지만 지금도 그때 일을 생각하면 섬뜩합니다.